살구 월드컵부터 한번 조사 봅시다 한번. 어디 있어? 저게도 왜 안 보이는데? 여기 있다. 뭐야? 본것 같은데. 자, 한번 해보겠어. 살구 월드컵 지금부터 시작해보겠어. 자, 한번 시작. 마사지 받는 살구. 뭐야? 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 얘 지금 선택이 없는데? 여기는? 뭐야? 미끄러지 살구로 하죠. 크루본 살구. 살구는 이 포스터가 아니었습니다. 클립을 땄구나. 불안정한 살구. 이것도 존나 귀여운데. 근데 크루이 너무 귀여웠다, 그죠? 깡패 물어뜯는 살구. 양먹당한 살구. 둘 다 일단은 얼굴이 잘 안 드러났어. 왜 너의 흑역사를 볼 수가 없었니? 내가 보기엔 욕을 보고 도망간 것 같은데 난 욕을 하겠어요. 안경 쓴 살구, 선글라스. 물보라를 일으킨 살구, 소리 없대요. 따따따따따따따따따따따따 또 물보라를 일으켜. 근데 전 개인적으로 안경 쓴 살구가 그 설국열차에 나오는 그 안경 쓴 그 연설하시는 분, 그분을 닮았어. 무거운 살구. 그만 내려와! 내려와! 언제까지 이렇게 춤을 추게 할 거야? 내 어깨를 봐! 발톱 막히잖아! 야! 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 이렇게 즐기고 있다니까? 야! 야야야야 내려와! 내려! 아 힘들어. 아 5kg 존나 무겁다고 제발. 아, 재밌다 이지를 하고 있는 것 같은데. 오, 보기만 해도 숨차. 난 저 고통을 알지. 노래방 콘텐츠 못해. 오빠 채팅창 가려져서 왼쪽으로 옮겨줄 수 있나? 그래. 나 근데 추루 먹을 때가 좋아요. 우마우마 살구? 이건 재생이 안 되네. 네카라 살구는 뭐야? 아, 이거 중성했을 때구나. 엄청 작았을 때다. 미니 살구일 때다. 가끔 꼬리 좀 먹는다 냠냠하면서.
아이? 뭔 자세야? 아이 아이 아이. 나 근데 이 자세가 멋있어. 뭔가 진짜 위험해서 아기를 구해낸 느낌이 나잖아. 이게 좀 멋있어요. 이 새끼 몸무게 저기 하려고 씨발. 일로 와 일로 와. 그렇지 말고. 다시. 아니야 좀. 아, 몸무게 나오는 걸 봤었어야 됐는데. 아니야 거기 있으면 이 새끼 근데 난 개인적으로 이 떨어진 살구가 존나 귀여워요. 왠지 알아? 둘 다 몸무게잖아? 이거 그 몸무게를 이기지 못하고 떨어진 거야. 이게 뭐야, 씨발. 그때 우리는 그날의 고통을 잊지 못한다. 어디 갔어 씨발. 존나 안 나와. 나오긴 나오나? 안 나오네, 씨발. 뒤질래? 나는 물음표 살구로 가겠습니다. 이렇게 많이 떨어져. 점점 더 멀어. 오른쪽은 약간 할머니가 싸우는 것 같지 않냐? 난 이게 좀 더 마음에 들어. 의자 파괴 그걸로 원살. 부르기로 했어요. 하지마 내 의자 다 부셔지잖아. 아니 하지 말라 손 내려. 아니야 내려 손. 야 하지마. Don't be good cat. 안돼. 말을 잘 들어서 패스. 와, 존나 미니 상구다. 헐, 이것도 작을 때다. 이것도 애기 때다, 야. 쥐똥만한 때였어. 저땐 씻기기도 쉬웠는데 살도 들쪄가지고. 근데 나는 오른쪽으로 가겠습니다. 왠지 아세요? 이게 오늘 이때 우리 집 왔던 첫날이야. 침에 든 거지 나한테? 나와. 그런 데지 말고 나와. 아, 존나 안 듣죠? 나와. 나와봐. 뭐라는 거야, 배째? 돌아놓지 말고. 나. 왼쪽 가겠습니다. 왠지 아세요? 오른쪽이 안 돼가지고 결국 포기하고 왼쪽처럼 수건을 덮어준 거거든요. 키갈 살고 갑시다. 아주 멋있는 것 같아. 오, 둘 다 영상이야. 저 귀여움이 언젠간 세상을 지배할 거야. 살고 많이 컸네. 난
하시장 저 때도 쳤고 있어 씨발. 살구가 고추 밟았어. 고추를 밟았어. 떨어지면서 꼬리박장. 맨날 이렇게 씹어가지고 꼬리색이 이렇게 된 거야. 알았어. 이거 봐, 색깔이 알았어. 이건 꼬먹살구야. 전전 아무리 봐도 고통스러워요. 이거 어떻게 캡처했냐. 이제 자네의 자리에 가서 자도록 하게. 자네는 몸이 뜨거워서 내가 오래 앉고 있으면 땀이 난다네. 알아들었는가? 가! 일단 가! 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 너의 삶을 찾아서 떠나! 야, 떠나! 가! 그렇지, 가! 오! 뜨거워. 저때 나 뭔가 말라 보여. 그래서 선택하겠습니다. 우리 살고는 헐 우리 집이다. 우리 살 어딨지? 오 쉣! 다시 해서 변기물 먹을 수도 있으니까. 제가 집을 좀 어질러 놓은 거는 사실 창피하지 않은데. 아니야. 비켜. 정말 감사한데. 야 비켜라. 아! 대승기 스파이더맨 키스를 할 줄 아네. 야, 수도 있지를 못해. 뭐하니? 거기야? 어디야? 나 안 보이는데? 고양이 시선으로 봐. 고양이 시선. 맞아? 그래의 단점 미션이었다. 이거 못 잡았기 때문에 발매트로 가겠습니다. 이거 우승이야. 내가 보기에는 내가 보기에 우승이거든. 안나 저기 할 말 있어. 저기 이 관련해가지고 이거 봐라. 만원 감사합니다. 아 살고 존나 조그맣다 저때. 그거 아닌데? 살구야 그러라고 올라온 건 아닌데. 이건 역견 양이지. 양부자다. 헐 이거 어제 아니야? 아 그제 최근 걸로 하겠습니다. 불쌍한 혜원이 저땐 지갑 잃어버린 줄 몰랐지. 이게 전작 하겠습니다. 왠지 아세요? 니들 후자 보면 귀엽죠? 아는 사람 안돼. 이거 입냄새 존나 좋대요. 아기 살구 배방구. 와 존나 진짜 쥐 같다. 와장 하이. 하이.
진짜 쥐같다. 엄청 작아. 요즘 다음은 나도 치겠다 야. 저 말하자마자 나한테 눈었을걸? 나도 치겠어. 아, 나 아기 때 살고 너무 귀엽다. 이거 은배가 찍었던 거다. 하지 말라고! 하지 말라고! 너그 오빠를 깔아보게 오빠. 이게 너무 불쌍해. 이게 꿀잠 쿠션을 제대로 홍보한 모델이지 않을까 싶어요. 복면을 당해서 무시하기 시작한 것 같은데 이거 너무 절묘한데? 씨발. 와 이거 첫날이다. 방송 역사상 가장 작은 살구. 진짜 요만했어. 진짜 요만했어. 진짜 살구 아니고 짤구였다 이때는. 발톱 잘리는 살구. 얌전하죠? 이게 무슨 일이고. 착해. 갈 필요는 없어요. 앞발이 좀 아파서 가라니. 호호. 깡패가 똥꼬 했네. 이게 속된 말로 똥꼬 빤다 하는 거죠, 아주 좋아요. 장난감 소리 들고 듣겠다. 이게 뭔 소리요? 이게 뭔 소리요? 무슨 소리고? 떨어진 사람 지는 거야 거기서. 무슨 소리고? 나 못 봤어. 몰라. 거기서. 아 존나 아파. 아 이거 존나 아파 고양이 형. 고양이 존나 따가워. 미션 시 그래도 1,000원 감사합니다. 손님 시원한 거요? 오! 현명하십니다. 여기서 한번 존나 재밌지. 와구 개월. 관계를 너무 잘 보는 거. 구독 감사합니다. 목욕물 먹는 살구로 하겠습니다. 이것도 엊그제네. 연인 기념도 신기하네. 이런 느낌인가? 한국 뽀뽀. 한국 뽀뽀. 뽀뽀. 미션을 취소했습니다. 뽀뽀뽀 친 구구단을 외자 구구단을 외자 구구. 미션이 들어왔다. 살구 저리가. 해뒀잖아. 와 이것도 애기 때다. 베이비 살구다.
뻔뻔 스피커가 뻔뻔 이제는 스피커스가 아니요. 이게 진짜 무슨 스피커스요? 이건 개야 그냥 털 짧은. 리얼. 깡패 털 없거든 진짜. 이제 16강으로 들어섰어요. 꿀정 쿠션 요게 이 이미지랑 잘 맞아요. 아 이것도 우승석감이야. 이제부터 빠르게 진행할게요. 스파이더맨 키스. 아 이게 웃겼어 근데. 그리고 여기 만원짜리 도네이션이 있네요. 똥꼬 할틈, 똥꼬 막음, 오케이? 똥꼬를 막은 걸로 하겠습니다. 이제 쌍방으로 나왔는데 오른쪽은 귀엽고 왼쪽은 빡쳐요. 아 이건 내가 생각해도 이거 방송 참 잘했어. 그리고는 이 포스터가 아니었습니다. 난 천재인 것 같아. 야 이게 이것도 귀엽긴 한데 이걸 이길 수가 없어. 강빈 표정 너무 리얼해. 아 이건 꼬먹 살구지. 꼬살 이거 존나 웃기네. 키갈. 자연스럽게 쏜 얼굴에 쓴 거 봐. 하지만 이게 좀 웃겨요 저는. 와 진짜 쥐 같다. 조그만 햄스터 같아. 와 진짜 햄스터 같아. 와장 하이. 와 이거 존나 귀엽다. 일로 와봐. 그 햄스터가 이렇게 컸어요. 어엿한 고양이가 되었어요. 일 봐. 이 보여. 너야 너. 아 보이니? 담덥살구 이 첫날을 잊을 수 없다 나 근데. 와 이거 빅매치인데? 그래도 안방 많이 살고. 둘 다 먹는 건데 이제 내용이. 야 됐다. 저 방주만 뜯을 수도 있으니까. 내려와. 너무 잘 올라가도 탈이야. 꼬리 먹는 살구. 와. 와 이거 좀 세다. 이랬던 애가 이렇게 늙어서 이렇게 되는 거야. 근데 이거 너무 크게 실감돼서 좋아. 아 이건 크루원이죠. 이거는 싸움의 승리자를 내가 지켜 세워주는 것 같지 않니? 깡패가 불쌍해서 이걸 하겠습니다. 이랬던 애가 이렇게 되었습니다거든. 이건 못 이겼는데. 이건 크루원이고. 이거 너무 귀엽다. 너무 조만하다. 꼬리도 하얘. 담덥살구. 야
오른쪽에 이 인상이 없어졌어. 왼쪽 봐. 표독해졌어. 살쪄가지고 씨발. 아 이거는 크로원 살고 가겠습니다. 그래도 안방 많이 살고는 못 이겨. 랭킹 보기. 어라? 다이시 폰 본 거 보니까 사람들이 많이 하지 않았구만. 잘 보았습니다. 아주 잘 만들었어요. 문좀 닫을까? 추워? 어이구. 미션 성공.